번 먼저 해주세요. 너와 나의 연결 우리 아는 소리 알고 보면 나도 밤이 아저씨 개그였습니다. 오늘 탑 MC 프리스타일 배틀. 어머님은 가을엔 과학이 없다고 하셨어. 어디서 많이 들어본 건데. 네네, 노래 시작할까요? A one, a two, a one, two, three, four. 봄이 여기로 왔는지 꽃가루에 재채기가 나고 누가 가르쳐줬는지 새들은 노래하나 봐 대체 왜들 이런 원하는 게 뭔데 대체 왜들 이런 왜들 그런 자주 가는 카페 복잡해 어느새 사랑이 났어가 막차 시간 커플 하필 남의 집 테이블 앞에서 대체 왜들 이런 원하는 게 뭔데 뭔가에 단단히 울린 게요 열심히 살아가는 모습아 박수를 보내 인정할 그날 제발 좀 난 건드리지 말아주라 우리 생각을 해보자 색은 바다탕 같이 진짜 하트의 모양이 어떻게 생겼나 거라볼까 대체 왜들 이런 알면서도 속고 별일날 대희야 즐기는 건 그곳을 만난 적은 없지만 어떤 타입인지 알 것 같아 눈과 상실을 가장 나쁜 조합 어느 카페 알바가 서비스하며 케이크감을 드시러 보며 불금의 데이트도 원하시냐며 웃어 쓸데없는 참견이라 하니 또 웃어 주황색 장미에 꽃말을 하면 웃길래 그린 꽃말을 사양이라고 대답했어 케이크는 너무 달아서 조금 남겼어 잠시 웃소리가 나오는